าชมบรรยากาศค่ะ ชมข้าวหอมมะลิทุ่งกุลา พระอาทิตย์ตกดินแสงมันสิเหลืองเหลืองค่ะ แสงสะท้อน ขอโทษขออภัยค่ะ ข้าวกำลังเริ่มงาม กำลังเริ่มสิตั้งท้องเนาะค่ะ ตุลาปลายๆ ก็ได้เกี่ยวแล้ว ชมบรรยากาศ ฟังเสียงนกเสียงการ้องเนาะค่ะ ธรรมชาติ ทุ่งไฮ่ทุ่งนาเนาะค่ะ บรรยากาศนึกถึงสมัยเป็นเด็กน้อยค่ะ ทำนาดำ ทุกมื้อนี้ทำแต่นาหว่านค่ะ บ่มีคนดำแล้วค่ะ เดี๋ยวนี้ นาหว่านอย่างเดียว หญ้าแหน่ข้าวแหน่ค่ะ ผสมกันไป แสงพระอาทิตย์กำลังสิตกดินค่ะ ขอโทษนะคะ แสงมันสะท้อนเนี่ย ภาพก็สิเป็นเหลืองๆ ค่ะ ขอโทษค่ะ ตรงใดบ่มีแสงก็สิเห็นข้าวเขียวงามอยู่ค่ะ อันนี้ข้าวใส่ปุ๋ยรอบสองเลยค่ะ รอบสองนี่คือใส่รับรวงค่ะ รับรวงนี่คือข้าวสิได้เริ่มตั้งท้องเนาะค่ะ ก็สิไปแก่ ไปออกรวง ไปแก่ช่วงปลายๆ ตุลาก็สิเกี่ยวค่ะ ข้าว ตอนนี้คือใส่ปุ๋ยรอบสองรับรวง ชอบเสียงนก อันนี้มันฮ้อง ฮ้องตุ้ม ตุ้ม ตุ้ม เวลามันฮ้องนำป่าเขา มันน่ารักดี ชอบเวลามันฮ้อง คิดถึงบรรยากาศสมัยเป็นเด็กน้อย นกอันนี้ฮ้อง น่ารัก น่าสิเป็นนกอนุรักษ์ไว้แน่เนาะ ต่อไปสิบ่มีแล้วนกอันนี้ เสียงมันฮ้องน่ารักดี มันสิได้ยินแต่ช่วงเวลาหน้านา เวลาดำนาแล้ว